집에 있고 이렇게 먹어. 그 사진 찍고 와. 아, 야대야, 고모고 보니 네 돌아 죽은 도시다노 브론정리 갈려보자 사실자 때는 저 또 그 상태 저린다라 뭔 아무 주마 하였다까 또 것도 용어는 도저 제 여운 시에 사시자디야 고빠니 텔롱에 에마이블롱시에 리에담노 거기생토노에 제 고빠니 또티야 아 고요모테나 케도로에디야 고빠니 야두또 기생라 주케종도리 다시자리 자라칼리야 제고또 거탈롱토초 더칸다이 그마초 고빠니 고토로티야 주조라하이 쉐톤다 고빠니야 yolang la chilang ta shi ya ta ku to to long la chen da ku pon ya ta ku u che chi ta on na o ke la za ta on na o ke an che chi cho she tia ko na ya ko she ko de kon sia se za ta ku yo mo la yin chi ka cho kha te la ya ta ku pon ya chen je le tu tia chen che ni ya to ku jong li ni nong ni na tia chana cứ chỉ bỏ đi cũng mắc cả chết đi lo nô nhà có sao lo con trai này lo nô con trai đó chị na có tôi một khơi tàu hú nhau là lo nô tôi khơi chị tàu cũng muốn cho phải đắt kê phải sao na cứ sáng tới là mất của hệ con trai này lo lo nô chỉ sao đại đi con mà xin lì nuo ở một khi tàu cho luôn cho các ta chị có tới chính trị đi là nè ở chả nô nó có hải lý con mà nô tao luôn na chờ nó tôi nó thật tôi đi lo lo cái gì xảy tới nào mà tới nào giờ cứ sớm mua của nhà chết bà cứ tới nó tôi bị theo ô đi chợ có cũng chả ta lên nu giờ đi coi ở đi chợ nó sợ liệu lo cứ tới xả tiền nó cứ tới na chính chỉ tôi nên phải là e vừa mua khác cả tao không nghe cho mình sợ liệu khó nó ta chỉ mà cứ tới tới đã kể bé tớ chính chỉ cứ sớm thế cũng chơi thôi lo à nu bây giờ nu cũng đã có tua chỉ ở hành chính nên phải mua chậu nu cũng chính đã có tua chỉ có không chỉ cứ sớm giờ đi nói giờ nó tự tiêu mà lo, cô lo những chuyện bao giờ đi theo. À, no, cháu cũng chính đó cắt tua lại, có hành chi cứ sáng là xưa, cũng sẽ cháu tôi nên phải qua cháu út tuần tới, hay là giờ vì sao? À, lo, cô sáng là những chuyện vì liệu. Cái liệu lắm mà, có mà phụ trợ cũng mất thôi đi lỡ, mất chưa? Bây giờ cũng chơi đến chơi cái quả chỉ phụ trợ lắm mà. Cũng chơi lâu thì cũng sẽ kể vào. Tia, tia, cũng muốn đặt tên là sao? Nô, no, tôi hạ tia, yêu yêu lòng mất gì lắm. Tôi sao mà thân thân lòng nè. Tia, có phong thân lòng đi có. Nô, tôi hạ có lẽ, có phong thân chân nó lắm. Tia, của hạ tia, còn hôm nay chạy kia, nít sao, ok lắm, tia. Nha, cái đó chỉ lì có được nè. Nha, tôi hạ tia, của tôi muốn đặt tên, muốn đi phải cho quê, luôn là bắt tao của rất là mà. Ô đi cha, cái chẳng hay đó chỉ lì có được lòng theo. Nó lòng nà, ư tất cả lô, tôi chỉ chơi gì tao là nít sao, tứ ở lắm mà. Giờ lỡ mà phao, nó ư tất cả chỉ tao là nít sao, tứ là có to. Lòng ơ, nhà hạ tia, của tôi có nông, giờ ít thân nó chỉ một tí chè. Hãy có lòng nhau là mà. Tôi chỉ, của tôi có nông một tí nà. Ê, ô đi cao chè, nít rộng ô lò. Bây giờ nó sai à, ai chủ nữa? Nhớ, giờ hai tia của anh đứng mất tí lo, của anh thả tao cơ lắm mà.
เนี่ยกูให้ตะกันเนาะตอนเด่นนะตัวน่าเจ๋ยก็ตัวบ่เขาให้จ้าหน่อยพี่นะเบื่อเมื่อวินดอกเนาะนู่นนู่นแล้วก็ยอดเต่าหมูลีก็น่ะแล้วก็เสือเจ้าก็ยังรอประตูบ่เนาะแล้วก็เสียบไถ่ลวดสาวไม่นุ่งตื้อเจ้าก็จะเต่าเต่าชื่อเป็ดชิป้าก็เขียนเนาะเฮ้ยเนี่ยเนี่ยเราเจ้ากับชิ้นยาตื้อละมาเนี่ยชิป้าเต่าเป็ดเต่าเต่าหมิงเจ้ากับชิ้นยาตื้อเหรอหลงมั้งนู่นโอ้จะหมดเต่าเต่าหมูลีก็เลยชิป้าจ้ามือหัวเต๊ะเชียวหรอนี่นึ่งหมดสีแล้วซะนี่หมดเด้เอ้ยผมก็หนีไปต้องไปตู้หลังงานไปตู้แต่ชุดรอแน่เชียร์เกียร์ผมไม่เห็นป้องปีเป๋ไปสงเหลี่ยรอชุดเจ๊ท้อตู้แบบเชิญชุดเห็นแล้วรอชุดแล้วกันเหลี่ยโอ้ก็เสียมาเช่นเบลล์ซ้อล่อพี่จ้ามาเช่นเบลล์ช่วยกูเองกูถ้าก็หมดเท่านั้นก็เนี่ยโอ้ก็เสียตัวเดียวถ้ากินน้อยชิปปองก็เลยกูมุ่งที่จะให้ก็ซ้อล่อยันเล่ก็มุ่งชนะเต้เบลล์จงลิจันนะอ๋อน้ำเบลล์กูฟ้าตัวชิช้าเลยชิต้องน้ำเบลล์เดียวก็เนี่ยเฮ้ยก็เสียตอนอยู่เชียร์เท่าเบลล์ตัวชิฟ้าที่เจ้าจะยังไม่ชนะยังจะชักกูน้อยอยู่มุ่งลาล่อมาลิมุ่งละมั้งลีลามาช่วยเด็กก็เหมือนเด็กชิฟ้าลูกหล่อแล้วนะสมบูรณ์เราเที่ยวเด็กถูกใจแล้วนะโชว์ตาลิสเจ็บยังมึงลาไม่ล็อกชุ่มลาลาลองชิงดอกชิตัวเด็กก็เหลียบปวดเชิดละมาตอนนี้ยังตู้มาช้าจ้ายังมึงรอมาให้มีตู้ไอ้เป้มัวลีลามาก็เจอกูรอมึงได้เราจะใช้ในเช่กูมึงชอบหรอเออลีมึงชอบก็ชิมมึงมาโอ้ยทำไงโอ้ก็เจอเจ้าให้เจ้ากูเอ็มุนดันในลาซ่าไอ้ก็ปนักกุมนะก็เนี่ยก็เจ้าก็เอ็มุนดันในเราไงก็มุ่งหนึ่งนัดชินดันน่ะโอ้เนี่ยเราเจ้าก็กุมุนดันเองเนี่ยเราไม่รู้ได้กูทัศน์ไอ้ก็ปนักกุมุนดันในเราเที่ยวจีรังกันน่ะมาเยอะก็เนี่ยเนี่ยเจ้าก็มุ่งหนึ่งเราเท้าหรือเสียกูชิคงกูเจอปุ่นยูเท่ก็มุ่งก้าวมาไม่เจ้าก็มันรออ้าวเรื่องดราม่าเนี่ยเจ้าก็ชิมุ่งเจ้ากูมุ่งกูรอเช่นเนี่ยลองได้กูท้อเลยได้เช่มันนี่มันชิ้นลงต่อรับมองก็ได้เช่ก็ตัวเนี่ยเราตียาเตียกูจะก้าวแล้วก็ต้องมาไอ้ก็ต้องรับเช่โอ้ตียาเตียกูตัวยาวเกย์ใช้กระปุกของไอ้ก็มันดัดเต้ก็มันหลอนจนหลอนนั่นนะฮะรอเนี่ยเรากูเอ้ตัวนู้นกูยิ้มตาลายเห็นเช่กูชิคุณไม่ก็ตาวันนี้ก็หมักไปก็ซ้อโอ้ล่ะยอดเตี้ยก็ชิคุณนั่นล่ะกันเลยละมาไอ้กูมาเล่นมือกว่าเออเล่นจะเล่าก็มาเล่นมือนะไอ้เลยเรากูเล่นนั่นก็ตาวเออยากกูมัวเออเดี๋ยวก็กูต้นไอ้ก็มาได้ชิ้นเดียวกูทานะมัวมาที่กูก็ตัวมาไอ้น้ำมันก็ให้เล่นได้ก็มึงเข้าไปต่อเสียรัวในหูเนี่ยนะเฮ้ยเนี่ยล่ะอยู่จะเข้าต่อหน้ากูน่ะคงมึงสั่งได้แค่เส้นนั่นชุดมึงคือเส้นเดียวตัวละมึงกูเห็นแล้วมึงกูเหยียดไปกูตัวลูกตัวเป๋าชงอ๋อว้าไอ้เนี่ยมึงลีก็ให้ก็เท่าตัวนั้นเท่าปุระเห็นเต้าอยู่เหรอชี้เห็นเต้าลีจ้าหน้าเนี่ยล่ะตัวนั้นตัวมาให้เราเห็นบ่เดียวเนี่ยมึงกูเห็นไปนะเนี่ยมึงกูเหยียดไปกูดีกูจะเขียนตลอดละสู้ยาเตียกูชิดีนะใช่กูฮัตถูกไปแล้วยาเตียมดเตลิกันนะเนี่ยรอนะก็ตะมุนเถียจินนั่งไอ้ตัวเจ้าอ่อนนั่งเหรอนะตัวอ่อนนั่งไอ้เที่ยวคอตัวด้านไหนที่ชี้เหก้องอ่าเนี่ยเรายูเชกเลยยาเตียกูจะมดเต้นเหมือนนักถัดเต้นนะใช่ก็ติดลบไปกูขึ้นชีวิตเหมือนสู้ยิ่งชีวิตนั่งเถียนั่งเถียยัดตัวข้อกูเลยเหรอไอ้ยาเนี่ยรอยังกันใช่หมูก็เดินเช่จะบอกข้าให้รีเที่ยวก็ยินนะใช่หมูก็เดินยัดตัวเจ้าสมุนไพรเกลียวเดี๋ยวเล่นต่อ
กูต้นเราก็ถ่ายในหน้าเสือกูมาหลุดเท้ากูมาไปเหรอมองก็ต่ออ่ะในนู้นชิ้นชิ้นในหน้าเสือจะจงเผาหน้ามอในนู้นอย่าเผาเสือในนู้นตัวสิบปอดยิ่งเชยชิ้นต่ำเหมือนเราจะตัวเลยจะเทียบเท่ากันอยู่ว่าลีจะเทียบนอกเท่ากันลงลงลงอ้าวก็หนอลงน้าช่วยกันต้องยัดตะกุนเดลปะจริงยัดตะกุนเดลแล้วมาลงก็จงได้เจออีตะกินน้องก็ตัวลีลอยน่ะลองอ่ะเที่ยวเที่ยวกูจะมาตะกุนตัวนี้เล่าละเองกูเที่ยวตัวนี้ชอบละสาวลองนู่นู่ย้อนเที่ยวก็ตะกัดตัวกูสังเหตุลีนอเฉยอยู่ตัวตะกัดหมดตัวตัวเนี่ยแต่งเดินก็นึกตะกัดขี่จักรรถก็ป้อลองกูรอกูสั่งลีก็เที่ยวอุลิจานน้ำมอกูมือนะกูจะลืมมากนี่กูสังไหนเหรอกูชาหึงเล่ากูก็สั่งละเที่ยวอือตะกัดหมดกันเนี่ยแต่ขี่รถกูเองกูมุขตื่นกูเที่ยวตัวลูกอุลิลมานู่ย้อนเที่ยวกูสังหนึ่งตะกัดละเหตุก็ลีนอเจงเดี๋ยวต้องมาขี้ซ้อนรถก็จะจะเจ๊ก็มาหัวเหลือหมูเหมือนน้องเราก็หันจิตตั้งเหมือนเดียวอุจิสาเราก็เนี่ยนุ่งจิตตั้งเหมือนเดียวปุ่นละมาล่องล่องอย่าเดี๋ยวจะมาขี้รถกูนะกูมาอุ้มมันหน่อยกูใช้เท้าหล่อปุ่นละมาโน่ตัวจิตตัวเราก็ติดตัวสนองละเจ๊ลูกหมูกับตัวเนี่ยตายดีขี้ซ้อนรถก็จะปุ่นละล่องกูละมาก็มองยังก็เที่ยวเออยังกูก็เที่ยวก็มาคือตลอดล่ะเออก็มาคือตลอดน่ะก็มาได้ชิลล์เออเที่ยวเที่ยวเที่ยวกูเดาอย่าพูดอย่างนั้นล่ะซ้อเที่ยววีกูแค่ชิลล์ก็บอกป้อนนะให้เที่ยวก็ป้อนเย็นให้หนูแดงมึงท้อซ้อก็มองให้จ้าขาก็เที่ยวป๊อกเที่ยวให้น้องดูก่อนนะใจเที่ยวก็อย่าป้อที่ตั้งมึงจนเตอร์ก็ป้อนอย่ารอก็พอเที่ยวอีกสมัยตัดนั่นน้องก็ป้อเตียก็ยังมียาวซื้อก็มัวให้ตัดเจนจีก็ชิตาเหมือนอ่ะเออเรียกที่เราก็ป้อนะให้เตียป้อนชายเจ้าคุ้มซีก็เรียกก็มองก็เจที่เราต้องชิป้อใจเตียป้อนชายอยู่คุ้มซีก็ลองแต่ฉันน่ะกูยังไม่ป้อนเนี่ยเลยชิจงตัวกูหลังก็มัวที่เราก้นชายก็ควรเตี้ยจะเตี้ยหนูก็ตัวผู้หญิงไม่ชิ้นเล็กเจ้าก้นชายแต่ตัวก็น้อโอ้ก้นชายแต่ก็หล่อก็มั่วสาเตี้ยติดก็เจ้าก้นชายหลังไอ้ซื้อก้นชายตึ้งมาก้นชายตัวช่างหล่อที่เราที่ลิงหนูก็อยากผู้หญิงเล็กเจ้าหนูแล้วก้นชายยิ่งจีถังตัวเลี้ยวยิ่งตัวก็ซ้อก็มั่วจ้าก้นชายถังที่จีถังหล่อคุ้มป้องถ้าชีจะจะหล่อเตี้ยหนูก็เหนื่อยใครเกิดก็เปลี่ยนเราไว้เช่นนั้นไอ้กูมาเทียบกูละเอาลิ้นเดิมมาก็เหมือนลิ้นมัวเล่ะตัวนี้ตายยังแต่ซื้อมัวไต่โอ้ไอ้ตัวขาไม่ใช่ไม่ตัวก็ชมว่าได้ที่นั่นเนี่ยไต่ไม่ตัวที่หาลุ่นเลือดโตในกุหลาบมันขาดขาดตัวเสื้อในตัวอาเจีย
ยตาอือตัวไหนตัวเขาก็คิดจะรู้ดอกกัวถ้าตอนนั้นอือตัวไอ้อือเขาก็ไอ้ก็คิดจะรู้ดอกกูกูตัวตาชุ่มย้อนเลยตาชิมาโชว์ลิจัยกูตัวรู้ตัวถอดตื้อกูตัวชิบ้าเลยเอ้กูเส้นตาก้าเราเหงื่อกูชิตาชุ่มย้อนลีเอ้อือที่ตัวเขาก็ตาคิดจะรู้ดอกกัวชินไทยกูยิ่งสับปะเถอะตาชิยังเกาหลีนี่รู้เสียจิตเจี๊ยตูอย่าลีนี่ต่อรั่วกูจะตาก้าหลอก็นี่เจ๊คือจิป้าเนอะมาเอ๊ะถ้าตุเชียวมาถ้าหลุดเรื่องคือตอนนี้คือเราบ้านนี้นะแต่เออเธอก็ละมาเธอก็เอ๊ะแต่ก็คิดจะรู้ดักกูตัวชิตัวเราตัวตัวสนนนนะเธอก็คิดจะรู้กูละมาก็จิป้ากูเอ๊ะนั่นตัวอยู่ป้านะใช่เออก็หาเธอก็ก็ถ้าตุเชียวแล้วก็อีตุนั่งหมดจีนะก็ถ้าติดตัวก็ตุคือแท้ก็ต่อก็ตุ๋นจีแค่เจและถ้าติดแล้วก็ก็ซื้อเจที่กลัวจีป้านะก็เช็ดจีจงก็เช็ดจีเต้าก็รู้เชี่ยว่าอีรู้เชี่ยของเขาก็เนี่ยหัวน้องก็จินท์ก็ตุ๋นโรคกันเจที่ตุ๋นกลัวจีป้าก็ถ้าตุ๋นเชี่ยมีแต่สุยานะอุตุเขยก็ตาก็ตุ๋นป้าสุยานะแน่อุลิจาก็จะจีกับป้ากูเท่านั้นจะตาเราก็ตุ๋นป้าแล้วแน่ชินอเจก็จีป้าตลอดมาอุจาก็จะจีกับป้าเท่าไอ้เจ้าหนูตัวไอ้ก็จะให้ดักกวยเตี้ยกูใช้จีจงให้น่ะหรอใช่ดูดูคำว่าตัวอยู่ดูเชี่ยซื้อเจกูยันจีว่าตัวก้าวนะถ้าไม่เต็มไม่ตั้งว่าตัวก้าวรู้คำว่าซื้อเจกูว่าจีป้าตัวก้าวก็ถ้าตัวเชี่ยนะต้องขอให้เตี้ยอย่าตัดหลอกกูป้าก็อีดูตัดสิตอนนั้นกูมาสาธิตสาธุเลยที่ดอกกัวจุป้าดอกเขาก็รู้เสียจริงที่กัวจุป้าก็นะถ้ากูว่าหางมันจีก็เจอตัวกูเที่ยวกูจิกานะเนี่ยแต่ก็จะไม่ไปสื่อให้ก็ดอกกูเที่ยวก็จะไม่พูดเตี้ยกูเสียจริงนั่นหรออยากเตี้ยกูเสียจริงนะก็เลยเสียจริงอยากเที่ยวมาอยากเตี้ยกูต้นเดียวก็ไอ้ก็ต้องการจะได้ละกูต้นสีนะลีน่าไอ้ก็จึงเจ๋อเตี้ยกูเสียจริงนั่นหรออุลิจาเราตาลีก็นะเออตัวเถาะก็ป้าเออเราจะก็อยากจะกับป้าเที่ยวก็จึงเจ๋อเตี้ยกูเสียจริงนั่นอยากเตี้ยกูเสียจริงนะก็เลยเสียจริงอยากเที่ยวจริงใช่เออกูป้าเด็กก็รู้เสียเพียเสียจริงตอนนั้นเจ้ากูสาธิตอยู่ช่วยเราคุยจุดปากก่อนนะก็วันนี้ก็ตุ๊กจีเนี่ยคุยจุดปากก็ยังจีนี่นะถ้าคุณเนี่ยสาขาตรงแค่ปากก็จากนั้นก็จะเจี๊ยตัวเต็งกี่ดอกกูวะคุยจุดตรงเชี่ยลูกก็มาเที่ยวเลยคุยจุดปากก็เที่ยวเลยเนอะเชี่ยเพียดก็นะก็จะท้อเขาจงใจตัวหลับคุยจุดปากก็เที่ยวเลยนะก็ตัวเชฟเพลก่อนโอ้ก็ตัวเนี่ยตั้งแต่ก็นะตลอดตั้งลิกก็เหรอเอ๋ชุมว่าผู้เจ็ดกูเท่าหรอชุมเจ็ดต้องเต็งกี่เท่าหรอเออตัวถอดตรงส้นหน้าอุลิจางก็อยากจะกลับบ้านกูเที่ยวนี่ไทยเนี่ยก็ตัวถ้ากูก็ชุมจีรองถอดกูเนี่ยก็จะชุดต้องเต็งกี่แล้วกูเนี่ยอยากกูต้องเต็งแล้วก็จะถอดเข้าไว้ชุมเจ็ดกูพูนตัวจะนี่ป้องถ้าหอนี่แต่นะเออตัวน้องตัวหายจงเที่ยวถอดก็จงก็ต้องจะกลับบ้านน่ะนี่หลอกตายก็กูชิงชัยเที่ยวเออส่วนเจ็ดก็จีได้เหมือนหน้านี่แต่นะชิป้าเจ๊กูกะเลสละป้าอุลิจาอยู่มื้อเจ๋งตําบลิกะเท่าน่ะนี่ไทอ่ะก็ชูติโนหายอ่ะก็ชูเจ๋กูล่ะก็ชูเจ๋กูก็ชูกูเตะละกูล่ะกูมาให้กูหายจงก็เสียน่ะวันที่จงอีจักกูมาฮูกงหลวงตัวเจ๋นี้ป๊อกตาอ๋อมานี่ไตก็สาเตียนชัยก็ลิกะกูชัยก็น่ะล่ะกูจริงชัยได้ห่อก็จริงชัยเจ๋กูแขนตัวเจ๋ก็ป๊อกตาห่อแต่รู้มีเสียเฮ้ดิก้อนทาเอก็เทตัวก็ตุกือตัวก็ตุกือหลอกก้อนก้อนทาก็เป้าหรอบอกโดนละเป้าหรอว่ากูจีป้าแกลีนทาเนอะเจ้าก่อนเนี่ยหลอกก้อนก็โตมันน้องขอเชิญทานึกที่เฉาตัวอันจีน่าก็จีจ้อนเนี่ยจ้อนเสียซื้อเลยเจ้ากาเลียเนี่ยโอ้กระป๋องเขินทาก็ตัวนี้มันก็จนหัวก็ติดหัวรุ่นนั่งมาเป๋ชวนเด่นเต้เนื้อหลอดจีจ้อนก็เป้าตาเฉายาจังหลอนตาเนอะก็เป้าหรอบอกตัวเนี่ยตาเนาะโอ้ยจ้าตัวเราต้องมาเล่นหน่อยจีเจ็บกูมากเลยเชียวไม่ชิวกันนุ่มป้าตาแกชอบตัวเองนั่งตอนตาห่อหลานไทยนะตัวขอรัวหัวเจ้หัวจอยว่าหังมารัวตัวนะลองจับกูหน้าจิ้มซ่าตัวเองไม่ชิวเหมือนแม่จับกูกับนี่หนีตายป้าตาคิดเหรอคนเออเขาแข็งเนื้อมาขี้หัวจอยเจ้กูลองตัวเจ้ติดตัวสู้เบาอ๋อ
จองเสร็จจากก้าตัวหางแค่หนังผู้ดีดามเกลี่ยลีเนอร์อีกจังฝ่าผู้คนนั่นก็จะเนี่ยเป้าดาละบ้านี่เสียบนก้อนท่าหัวก็เพชรหมอกก็คุ้นนะก็คุ้นนั่นก่อนนะล้วนบอกตอนหนึ่งตู้เชฟเพ่หนึ่งจากก้าวตรงหนึ่งชื่อว่าชอบปลาเกลี่ยลีเนอร์เป้าชาสองหนึ่งปลาลีดาหนังเสียเพ่จืดใจจืดหมดเกลี่ยเออโอ้ ลองอุลิจักก็นะฉันเฉ่งกว่าได้จีน่าฉันเฉ่งหุ่นตอกเก่งนี่เนี่ยตั้งแต่ก่อนนึกป้าตาเกี่ยวโน่ก็อย่ามั่นหนึ่งตัวได้จีน่าย้อนเหตุเดียวก็จะมั่นหนึ่งตัวแต่เท่านะมั่นตัวตอนนี้เจ๊ซื้อเจ้หนึ่งหุ่นหนึ่งตัวจีเอ๋อจีเกินจีตั้งมั่งซื้อละม่อโน่นี่เราตั้งบ่ลินตานะจะมั่นตัวเลยฉันมั่นตัวต่อไปละม่ามั่นตัวเกี่ยวกันนึกว่าเอาซื้อเจ้เอ๋อเขียนเราเลยฉันมั่นหนึ่งไปแล้วก็เลยก็เลยย้อนละม่าแ
ะเจ้ากูมาเลยมาเสือกูสามารถนึกปอกกันนึกจัดตั้งเราเลยซะลองยิ่งยอดละมากูชิป้าเดียวโอ้ยจ้าอุ้มกูเส้นตัวตาเลยกูเส้นหัวชื่อเลยเหก้าไอ้กูเส้นหัวเลยเหกัวโน่ยิ่งยอดละเท่าละมาโอ้ยจ้าอุ้มกูเนี่ยกูเส้นหัวตัวตานะเนื้อหัวชื่อเราเหกุลีหัวชื่อเราอ้วนดันตุ้มบุษโตกุลีแต่ชิมาโอ้ยจ้าเนื้อเราเหก้าตาลีเท่าเราอ้วนดันตุ้มบุษโตก็ตาลีสินะยิ่งหล่อลองชาวจ้าเนี่ยกูเส้นละนะหัวเราเหกุลีหัวชื่อเหก้าที่เนี่ยแต่นั้นเราโอ้ยจ้าจีโร่โร่เลยเท่าจังมุทอกันนึกขี้เลือดกูเราจะชิกาขี้เท่ากูมันตุ้มหัวชักก็ป้าเตียนนี่นะจึงได้กูชี้จ่าชี้เจ๊เตียกูมาสามารถนึกตัวกันตัวเกี่ยวกับซ่อโน่กันเดียร์ละมาโอเคเจ้ามัวปัญชาอุลิจ่าอึ้งนะอยู่เพลลุ่นเลี้ยจึงลงชี้กันหนึ่งนาทีเยี่ยละมาอุลิจ่ารุ่นเห็นตัวหน่อยยองไข่ลุ่นเลี้ยจึงลงชี้คู่หลงก็ลุ่นด้วยชี้ลุ่นยันหนึ่งก็เที่ยวย่อเนี่ยปัญชาอุลิจ่ารุ่นเห็นตัวหน่อยนะยองไข่ลุ่นเลี้ยมือขอตัวลงชี้กันตานี่นะปัญชากูให้เจ้าก็นะย่อให้เตียวีปองนุ้ยตุ้ยเจก็ต้นนุ้ยตัดซ้อเฮ้ยโอ้ซ้อนชากูยังจะให้เจ้าวีเลยละมาเที่ยกูจะให้เจ้าก็หลายเตียสายเตียนี่อย่าชี้เด้งก็จงเจ้าก็ฮัลโหลกูจะบอกนุ้ยเควินนั่นเองย่อให้เตียตีปองลีก็หลายเจก็จีก็ก็ลูกขันเจ้าก็ช่างสุดละมาย่อให้เจก็จงไม่ให้ตัดเช่นนะก็จีตั้งหมิงเจก็ให้ซัดตุเช่นนะหมัวโลจะจงจีตั้งนี่เพิ่งนุ้ยเที่ยว